เตยธรรมมโหจามนาจันติมีมูลอิเตยปัญญ์ภิโตมุติตรงโลกทุทธาตัปปิญญุพยาสิงกรมยัจจีอานะโมตัตตะ 3 จิญภิญญีญญาญญาสิโคปุสโสยิกะระจายะอังนะโมตัตตะเอกวะโตเอระหะโต ธัมมาทังโพธัสสะนะโมตัตตะภะคะวะโตอะระหะโตธัมมาทังโพธัสสะนะโมตัตตะภะคะวะโตอะระหะโต ธัมมาทังโพธัสสะพระเตยตังกายรณามยะ 3 บาทมิบะนัพพะเสยะทะคิณเจตสุชินโตอิอตันโตนิญญันโตมยากุธัมมะภิญปุสสโตอภิญอเวสสานิตนะยินขันธ์สุเรดุติยะ 4 ภิญตาปุสสโกรจายะอัง อุปาทังกัญจังยุนะอะเปมะมโยโยมะอะเปอะเมมะเปสะสะติหังกัญจังนายุนายุจังกังอะภะวันทิพยานิอะลโย ยะมาตะจาสะติเมฆะเพชฌะปิยุญสียินภะสินอะจองยิจองลุณะญาสวาตัตเตวะตุศีลายะมุมโหหุญาณภิญชิยเวเมยตานุ ตาดูอลงดอเตยฉิกขินตรอสินมยามยัตตะเตตตาโตอิริยาปุคคลิมยาภิญเตยธรรมะโกฉันจังตาตาภิญนายุปิรมัตตา9จะปาภิตาตนาโตนิ2562ปีนี้ อุตุวัตตันตมูลยาติตะเถรจุลาสะ2ရက်17ရက်16ณထောင်းเนี่ยตะเส้นเนี่ยชิกุณิชัมปิเนตองบายตองจีมุโมโกวิปัตตนาเตยสินนี่โลงงานสินเปลี่ยนบ่อีอภวกั้วอมะ20เนี่ย9ဤธัตตมะอจิเหมี่ยวนิพพานเวลันเสยยตาอธิฐานเตยสะคันปวยยีสินยินจิ้นบะปุโลยามิงคลาเมฆินธรรมยงโดจีอตวินัย พยายเยตนาเตยเยตนาตังฆเยตนาเยรณามยะ 3 บาปิบะนัพพะเสยะทะคิณจีสุชินโตอิอตันโตเนญญันโตมยากุอุทัยมาปัสสิมิโรอุเสเนเนอาลุงโตตันตระบงเตกวยมาเปลี่ยนเลกาสัญญาด้วยยะยะเตด้วยจองมีหังพังหังชวยยองมิหังตุรกองป้องตุอากุอิจัมมาจีสิอิฉันตาจินโตเนปิสงจะกုံปิเลยิงติสาเตยามยากุนานัยจะบาสีนาเตไตเลเปตินัยจะบาสีตีเตไตเลเปดิบวะดิขันธามะซุงเกงกะเลมาเพกุตุกะกุเต็งอองจิ้นจั่นจูซาปัวมยาอาถุไนจะบาสีลุสุตองเมตตามยะโพธะเลยิง ปฏิสัตตมุปปัตติยะติสสะเตยะวิปัตตนาเตยะเมียวโกฉีกันมุทัมปิตะกาละกัคคารุสัตโตโกอฉีกันฤอกาเถมะอนิจจาโสเรธรรมกัตถาเทศนาภิญจีสุปิ่วฤฮ้อจามาဖြစ်ပါတယ်กัคคารุโสเรอธิเบกะ นัปปันตวินเนี่ยนัปปีมาရှိနေတဲ့တော်ဝင်ဆိုတဲ့ပန်းမျိုးတော်ဝင်ပန်းပေါ့เนาะနัปပန်းဟာအဲ့ဒါကက္ကာရုလို့ခေါ်ပါတယ်ဒီတော့ဒီနေရာမှာဥစဉ်တော့ကံအကြောင်းတရားနဲ့ပတ်သက်ပြီးတော့လူနဲ့နတ်ကိုရှင်းလိုက်မယ်ဆိုရင်
Nadiha kama palupa siwi. Mimido lubawa donga bulu kere kango ami bu biro. Ta nadiha. Turu naye season chanda rego kansa sansa biro nija yare. Trajao malo nadiha kan ajangu ayam turuga tija. Lure jado otana palupa siwi de lungla wudiya ago biroma. No, alasai wuyi ni dwe dilu lungla wudiya ago biro loka in samye yara. Oh, tajang malo nane ludi kanjang de yane pada yi nadi gabo biro kanjang de yago nale de. Edo edi niyama nadi ga lure. ลูเตยาวเยตูรอกองสุเรอธิปะโกตัมมะคะคนเนมโยเนตัมมะจะเรติเอริลูคนเนเจเนปิสงเนสุยินัตติกะหาดีลูกะดีลูเองกะคนเนเจเนปิสงเนด้วยจองตูรอกองเวลูนัตติกะลูตูรอกองโกเองกะคนเนเจเนตัมมะเตเรเองกะปะเนเจ เอริเองกะคนเนเจกะนัปปะติมิบะนัปปะโกปิสุโลจ้วยเดลูเดมิบะนัปปะโกบะเลปิสุเอมิบะนัปปะโกปิสุโลจ้วยเดตุนาตะกะเนนัปปะกะอะเตจีเดปุคโกโกโยติ 4 ซะเดตุ ပြီးတော့စကားပြောရမှာလည်းပဲပြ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 ောဆိုတတ်တဲ့လူစကားပြောရမှာလည်းပြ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 ောဆိုတတ်တဲ့လူပြီးတော့ချင်းခင်ဘွယ်ရစကားကိုပြောဆိုတတ်တဲ့လူတဲ့ဘာစကားချင်းခင်ဘွယ်ရစကားကိုပြောဆိုတတ်တဲ့လူနဘာငါးကတော့ဂုံးမတိုက်တတ်တဲ့လူ ပါလူတဲ့လေဟုတ်ပါဘူးအဲဂေါမတတတဲ့လူတဲ့နောက်နံပါတ်6ကမစ္စရိယလို့ခေါ်တဲ့ဝန်တူမှုကင်းတဲ့လူတဲ့ဘာကင်းတဲ့လူနံပါတ်9ကဒေါသကိုထိမ့်ချုပ်နိုင်စွမ်းရှိတဲ့လူဒေါသကိုဘာလဲထိမ့်ချုပ်နိုင်စွမ်းရှိတဲ့လူတဲ့ အဲ့တော့အဲ့လိုအင်္ဂါခုနှစ်ချင်းနဲ့ပြည့်စုံရင်အဲ့ဒါသူတော်ကောင်းပဲလို့နတ်တွေကသမုတ်ကြတယ်တဲ့ဒီတော့နတ်တွေသူတော်ကောင်းလို့သမုတ်တွေအင်္ဂါခုနှစ်ချင်းကနံပါတ်1မိဘကိုပြုစုလိုကျွေးတဲ့လူအသက်ကြီးတဲ့ပုဂ္ဂိုလ်နံပါတ်2အသက်ကြီးတဲ့ပုဂ္ဂိုလ်တွေကိုယုံသေး၄စားတဲ့လူ ၄နံပါတ်ကချစ်ခင်ဘွယ်ရစကားကိုပြောဆိုတတ်တဲ့လူ၅နံပါတ်ကဂုံးမတိုက်တတ်တဲ့လူ၆နံပါတ်ကဝန်တုံမှုကင်းတဲ့လူ၇နံပါတ်ကဒေါသကိုထိမ့်ချုပ်နှွမ်းနိုင်စွမ်းရှိတဲ့လူဦးဇင်းတို့သောတာပန်အင်္ဂါ၇ပါးထဲမှာဖြစ်ကြောတူဆိုတာဒီသဘောပဲ ဘုရောဘုဒ္ဓရှင်ဆိုတာကအနုတ္တယသဘောကတော့ကိန်းနေတော့အကြောင်းတိုက်ဆိုင်ဒေါသဟာတခါနဲ့ခုံးဆိုထတောက်တယ်ဒါပေမဲ့လည်းပဲမိမိကဘယ်လိုလုပ်ရမလဲဖြေကြောတူအောင်လုပ်ရမယ်တဲ့တဏ္ဍသလောက်ထင်းချုံရမယ်နော် အဲ့ဒါကြောင့်မလို့နတ်တွေကသူတော်ကောင်းလို့သမုတ်တဲ့အင်္ဂါပနဲ့ချင်းလေခုနှစ်ချင်းတဲ့နော်အဲ့တော့ဥစဉ်တို့မြတ်စွာဘုရားညနေစည်းစာတရားပွဲမှာတရားဟောတော့နတ်တဝူကလည်းပဲဒါမြတ်စွာဘုရားတန်လာပြီးတော့တရားနာတယ်ထဲထဲမှာပါတယ် တရားနာတဲ့အထဲမှာပါတော့တရားပွဲပြီးလို့ပရိသတ်တွေကထပြန်ပြီးတော့သွားတော့အဲ့ဒီနာသားကမြတ်စွာဘုရားထံကိုသွားပြီးတော့ရှောက်တယ်တဲ့အဲ့ဒီရှောက်တဲ့ဇာကားကတော့ဦးဇင်းတို့ပြင်စဘုဗ္ဗာနိမိတ္တသုတ်တံထဲမှာဒါလေးကိုဦးဇင်းကထည့်ပြီးတော့ပြောမှဖြစ်တယ်ပြင်စဘုဗ္ဗာနိမိတ္တသုတ်တံလို့ဆိုတာကနတ်တေဟာ တေဃာနီးကြပြီလို့ဆိုလို့ရှိရင်တော့
among nada nada me, druga leve digami, maname, nam you tene. Now, one yuna mala legadija, chima yoga, sin lejo, nado boma, pure nambu, mamu, mamu in avia lu. Dega nima, name di tene, dega nipa tene. Eh, name di tinja. Ero gama bantande, nabandi lebe, nyuna biro, tabi, legadija, janja, dega le, chwidi, yutra biro, lare. Biro kana goma wesin dare, nawo diga lebe, nyinwan biro, labi, balau lade, nada, nada mufi, diga ni jayi, aladi, pia gumi, no? Palau be, nada de yama defema, nada mi ngayane, palau be, kansa, sansa de yade, diyame, diyi, babio, nain dobu. Tini dura gondu, uzinu, de duha, te sendu, de ne, pio ni jade, sura, te ma, di, be, me. Teje madilo, amadilo. Mana bana daya melu dini di pio naima mala. Pio aung daya alu atu thabare lupa. Kupjari kupi nibi. No? Udeno tadi badan daya suraha. Madhe kima lebe doka beri diwari. Kengin shinshine. No, nidwa yar. Devo deva yaulavi, so in lebe de mingu, de jingu, ye ye yin yin, yin sign nine de swanyi, tadi shide, padaya boya male, tadi batantaya, padaya boa, tadi batantaya. Egaya no ayam begawe mego dadana widow di yado gabri di wana dama di gamaya doga domana dada ating gamaya nyaya dadi gamaya heba nada di zigiri ya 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 di dansa dado dadi batana nya ala dansa shire neya bogo tigini kima neya bogo mune para para ma bogo mune namu be shire. Neya bogo, suraga deya go, achinle, na achele, na kukurai, na thare, deya de ledwi. Lai na chintho, shuma, bwamya, adholu, ma deya du, deya miya, yada go, ta neya bogo lu, khondi. Paraparama bogo, suraga, dhiba wama, balaupe, deya alu, athupe, ne, athung, wadana, paramiro, pshite, todo, deya do, dhiba wama, mayabu, de. Now, dutiya, tatiya, ninegaro, tishi bogo, pa bogo. Hey, diba wa daya ya nena dihi bogo, dami ube ya nene. Dami melebe ngaha dihi bogo jigwa daya ya nene luwiro daya alu amato yeno maya wu. Kuna ka pyoga de li nane lu nasura ka kango ammi piubiro ma shintan ni niya. No luja ro bhande thara chwa cha longla uriya ne di lu ju ju sa sa luwa da li thayni bhama pimala wubo. Tapo bala. Eto ngaha dihi bogo ji sobito dharita uriya sa pinya ne masyubane ka balu nina ma menya punya nipa ha. Payabu arajam balu uzenu. Vitaka daka ji ka dhamma dina gombire shimpaya dhamma dina mekin shipa sura parile. No? Ayamewa ariyo tingi ko meko dhamma didi dhamma dinka po dhamma vasa dhamma gama no dhamma azi ko. Tama waya mo tama dedi tama tama di dekaji erabe. Kau mabih baya eri mekin shima sura daya di. Dengkada daya la adengkada daya la baya. Lu dudiya mbikungu dekaji ka mbiri. Meno tama dina yana thiri maji ka piampire. Ketura kondu gole mbime. No mekin shima daya di. Dengkada daya la adengkada daya la. Ha? Ala dala, oh alu lu dala. Dengkada daya la, a dengkada daya la. Kecuali ada kecuali dana, no, ma yo malu ni. Era titi caca maba, mekin si pada daya di, dengkada daya, cium ma yalu, dengkada daya kodi, no, macam mana maya bu. Dhajau ngaha dihi bogo jikwa dibawa daya ya nainai sobiro maji yin mayabu dila damari bhenya acheche megeshipa dura chin yuma ya na maji yin mayabu kutenno ma anadabhin chongda gaji dhira nabhi nadabhi
ญาจารย์นบีก็ดูลูเรเสดวงเจ้าได้จีมันได้เจ้าลูกอะไรปกุอะไรไปอารมณ์เดียววันตาเสียไปเนาะตับบัตรฐานะสุราดาบอยู่ละที่บอกมาเดียร์อาทุเรียนเดียร์อาทุเรียนกุดูเจ้าด้วยกันญาติเจ้ามาญาติเนาะเดียร์นาเดียร์นาเรียนกุดูเด้งันลูเด้งันลูเรียนกุดูส่งลูส่งลูเรียนกุดูอกงลูเสือลูเสือลูเรียนกุดูที่เจ้าเนี่ยบัตรเดียร์วิโรลูเดียร์กุดูก็เจ้าด้วยกันเจ้ามาดีไม่ยากุละ ยาเรเอรากบัตตาบัตดานาสุราธรรมโยนะเนาะเอรอดีดอนนับพีดอนนับพีก็ดูจังกุลนั่งจีร์ฮ่าพยานเนตังอะไรกูรู้แต่ยาอัดเอาหนีดอตักคาเดสีเทมาความยาวันตาจีนูบีดอเชื่อเชื่อลูบีก็เสียบีดอมีสวาพยาลายเช่าเถอะเทวีดอซาลูเดฮอดีเสียดอจังเนตมาพยาเชิงกอดอมีเนตังอะไรดอดีแต่ยาเนลลงจีนดอนาโกเทวีดอนนับพีก็มีอารมณ์อารมณ์เดียวความยาวจีนูมีบาร์เดพยา พี่ดอมานาดากาแทงเสียงเดียวมีสวาพยาเมียนพยานี่ไปยาเดสุราดีอเมียวมีลูเลยไม่ยาในบ้าพยาพามีลูเอ็งนี่ยากาสันดีสามีสุราชีดาเบียเนาะไอ้เราเดียสุราสามีเลยยาเดสันดีเลยซาเลลเลยยาเดลังอาสามีมาลูเดียยาเมสันดีเดียวดีลูโมบูเนาะ ถ้าเจ้ามีสวาพยาเจ้ากรมยาเยตัดนาโกเวียนเบยอเมียวกาเวลลาลาตัมนาสุเรอเมียดเมียวเวเอราซาวาระอัตตาวาระกุพยากาพิโยคุณะทรังซาเวลาลาเสียนดาเวลาลาเบยเมลาลามิมิวเวลาลาตัดีเบยเบยเวลาลินีตัมนาสุเรอเมียดเมียวเรเยเอราภาวาระกุพิโยคุณะซาวาระเนอัตตาวาระอัตตาวาระกับอุดโนอนัตตาลักขณาตุกุขอดาลี อนาดาลักขณาตุกุขอดากาภาวาระกุพิโยคุณะอัตตาวาระกุพิโยคุณะถ้าเจ้ามีสวาพยาที่อเมียวมีลุเลไม่ยามพุญญานิบะไม่ยามบุพยาปิญญาดัลลุเลไม่ยามบุพยายาดูอนาบาวาสีลุเลไม่ยามบุพยาปิจิโอตาฉันตาเจวาลุเลเบไม่ยามพุญญานิบะไม่ยามบุพยาไม่ยามพุญญานิบะยาเดสุราดีลาตมารีปิญญาอจิเมกิสิบาจินเตยากุจิจันจุซาบอมยาอัตถุมา ยาบาเรพยาแต่เจ้ามาลูลูสุราอุทานาอุริยาลูทามโยนะเนาะเอ้ดรีดาอุริยาจะเป็นยานเนี่ยไม่จีเวเนี่ยไม่ยาบูเนาะเอ้ราเจ้ามาลูเอ็ดีนาตานาตมีดีค่ะตีรอเมลูสุยนมีดีเทนลาเรเอ้ราเทนลาเรอดเวจ้าอามาวนาตานาตมีดู ตุกัดดีบ่าวบ่งทานากูตัวบ้าไปตัวตัวเราคนดูอุ้งเส้นดูเอี้ยนดูงาติสามติขินดูงาอธิญญาบายเนติสามกูตีเดียงเงลีไม่ยาดูงาดูลูดีดีเบ็ดว่าจีนดูกูนัดเด็กกับเบ็ดว่าสิจีนั่นเลยอ๋อลูบีมาทอลาสิสิจีแต่ทำดีอุทิเน่เนาะเอ้าพ่อพี่ลูลูบีกูตัวแข็งเลยสุดาตัวเราคนดูอุ้งเส้นดูนี่เลยลูบีดีพ่อฟูทานาพี่เด เอาเส้นโลเลียเดอแท้กูเดโลเลียเดต้องเส้นเดบุอภิมบกุยาอ่อนตัวโลเลียเดบ่ฟูทานาพี่เราอุ้งเส้นโลลูบีดีใจเด็กกังหูกุดูเด็กกูโลโลยาเดกากูปูญญาตัมปาระบุมีลูกคอเลยใจเด็กกุดูเรโลโลยาเดลีเอเดนับยี่มาจารอกุดูโลโลเลมละมาเลวบุเนาะ อุเดนโอเชมากาตาบะมัทิมยานีโรดะตัมบะมาทับิโรจวาเดเชมาเสียดาดีกูชิมยามเอโลตบิบะบิโรสงฆ์จวาเดเชมาตาจามิจิมาดีกามิเบยากาลีอูอายามิเบยากาเนกเดเนงาดันเนาะเอดีเนกเดงาดันเดกาอายานามิเบยางายากาพิชุสุ นับยี่กาเซนบีโรเชมากาตาบะมัทิมยานีโรดะตัมบะมาทัดเดชิมาสงหลงบีโรสุดาวมลูอะไรมลูแต่นับยี่มาหลงลูยาลูละไม่ยาลูละไม่ยาลูลูบีละสงหลงอะไรกูตัวเราคนดูนับยี่มาหาอายุสงการจีนีนิสงการจีนีจังสาวเดือดลูเดกูตัวจีนีผิวผิวมุมมันเดกลูเดกูตัวจีนี
आसे लूजे ने हला अकों लो भसो गुए ब्रे दामे लूजे ने बलो मा लूलो मया वो लूबे मावे लूलो यान ऐरा ना तमी रेगा डांसी रोशिमा का तबा गाले म्यादो अबे सिंये दारी वो चिम्याओ ले जीरे सिम्याओ ले जीरो ना तमी रेगा सोंगा खले रेगा मी रो डांसी सांग रोशिमा का तबा का तबे गो पुए मा बे वो अशिम भया डेबे डो रो ये गु दो गो धरा Naga senye dhari gu chimyao dha bhaagu. Tipito madu ka le senye de nadamiri bhaabhaya ho. Naga le senye de lu nyire. Eto bhaabhi lo le soro na le natu ka lu le. Pyama le. Poyi le. Tila shin le. Einao shin de le. Lubyo ji de le. Abyo ji de le. Paya thalu yare khanda badisa Paathe maji ne Nera miyara jira dira dhabe kwa No, ero nadami ngaya ye dhukha ga dachamu hu Dachami ji nila galandave sinye jimbare kama Dachami nama mibaya liu ga bubu ka ga thai nire de Palo nero ऐडा दी नमी बिया गाया गा दी मी बिया जी दिलो तजामे अनाबुबु का गा ठाइंजें लो सोलांग बिरो लाबिरो सूटांग डा लो बोम्या शिम्बिया अशिम्बिया दी डो मिनों वुडे नो देसा लेबा दे या दी या बालु म्या सूटांग में मदा बलु ना का ठाइंजें लो ओ ना ले ना ढूँगा नो तो आधी मजी ने दुरु Kudu no huma iti te ngā yedali dhore ma daya ātho to achi ngā toro pimi thana chino. Tajami ya pandu ka pala jau bhya din lo tajami ka dune ya lalu ma su lo jila do yedali dhuha du yedali ka du jin ha tajami si jin lu jin lo mo bhu. Eta tajami ka su ina jine alhambu na nadami khor ha. Ha tajami he ngā nama ku titi tanda kwa tu ha piyo ni ra. No na le na du ka no. Yo ni ro anah yao ro atin ta yame bhamya lo shi ro le bhalo kunyi bhiya. Toa hama dore ka yade li tila go toa pshyame. Ha, natami sikhe makhangu. No? Ta yame no khoro khova anah ja ro bhalo yame le. Yade ye tila go pshyame so ro natami sikhe makhangu. Sikhe makhangu ne ta yame go piyami ro. Adan te chitroma ro malo nai ulo nyi lo ya la. Natto tani. Tajame, adi dain lupi sin ya na. Lupi sin da yade sura dore ma miyotami da ma miyambu da la natami sura bo su ho. Kutaka iri miyambu la. Ma miyambu da kao ne miyambu iya daka ma iri miyambu la. No? Eta takkade yade lega ngala ngeji. Ngeji da natami lega anadu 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 pasu pelai da. Takkade dhomni dhommo re bhanani bhanamyo. Dhomni dhommo masa madhau mayo mabhavane mi nira. Nadami adwiti kaunglu. Padwiti. Guthinga takkari di tiyokdi tiyokdi patta si chine. Dhomni longma takkade masa madhau no sansi si si di jama bhavya. Tuya dhamma dhvene no. No adon saunni nero dhola zil de majama la jama la. Wede sene lu nero shwiti di le maja mala ja mala. Dhabyo dhava dhamyu dhvama thine, no? Eri lu dhokha, eta ne hua shima gata bhaga. He he he, ngā alu makhāu, nino nati vesuro. Tabiko phoima bhiro, natamide sibya lemene piyam bhiya. Piyam bhiro dhaja, ha, nino piyam bhiya dhani ne bhega ladale. Ashima gata bha, nino dhamma bhamma, thaka zama, sondwa lura. Eta lemma khan lo sebya lemya ne pya la ta tu tau ne suro ma pyo ye uli. Tliyo wan ta de. Turo ka bhalo jen lo le. Tajame na bubu ka ka thangin lo. Lopo jen pya di de menya punya ya bhalo yi suro ma dao bu. Eta dake tata na dwe ma no. Tata na dwe ma nat la bhimbe ne. Tata na dwe nyangu turo ma ya hu. Ya turo lo jen na lo me turo ti. Tajami ha ha kwe ha ho bihi lo so. Tajami ya le miyana lai de mi biya liu de ma tu ye chi so nga. Dho du sa da nadami. Pilu le.
ตาดูซาดาตาเตมีลูซูพิโอซูนับยี่กาลูบีสินตาจามิงาปาเร่ตะกูชิราวูตาจางดีโดลังโกพันซินมีโดเตอูลีเปียบุญยองซาวอภูอินเนอเมยีของพันซินทาเร่ตาจาเลลิงเนี่ยเนาะเชมากาตาบากาจ้าฮูมาฮีอภูอินเนอเมยีอิงลีกาเลสุสุบยาบยาฮอตะเกะซินเย่เดอภูอินเนอพายเวลูเตชิตัวตะบิซุนตัวยัดทา เนาะอภัยยาทวนลาชิมะเยชิมะกัตตวะมะเทเมียนจิตะบิเปะซงกันจั่วณีเดลูเสียตันเตยาบาชีโรสรเอาหัวอะหมี่โบจองกะลงกะลวนเนี่ยเมยุติชีอองเนี่ยลุกอ่ะเนี่ยโกดิขั่วดิพ้นไปโดซุนิหินนี่ชีเดจีเดปုံซันမျိုးนะอาชีเดชีเดตะบิอยู่ละเกสรเอาหัวตะบิแลไปไล่ก่อไอ้นี่มาชิมะกัตตวะตะบิเดโกนัตตุนาดิอะปิแท้หลุไล่ทาตะกะเตมวยเจ๋งตัวดาเว มวยเจ๋งตัวเรามาเส้นเย็นจีไล่เดกาจามาฮอตะจาสนีมองนามาผิดเนมาตีเดเดปาสนีมองนาณับเปมาซ้นลองโลยะโลลาไม่ยะโลลาไม่ยะโลลุเปลาลองดาลุเปลาลองดอตะจาเยเม็งกะบาบิโดดีโลเล็งญาเหล่ซาบิโดซ้นลองยะดาเลดิบิโดเลเบดุขะบาพะยาเส้นเยเดตะจาเล ดูกะเดบิโดกะดิลูตาธนาปะมากุตุโลกะโลตาธนาปะมาผิดเนี่ยตะจาเมบะพะยาเอ้อล่ะบาผิดตรงโซรตาธนาด้วยกุตุโลกะเนี่ยเดบิโดเยเดบิณัตตะ3อย่างရှိတယ်พะยาเดสุระระทะเยมหาระทะเยอเนกะโหณะเยโลณัตตะปะเนยอกเอดีณัตตะ3อย่างที่ตาธนาด้วยกุตุโกโลกะโลตรุโยเยอะยองอวาที ยูซันนาตัดทองตองลิ้นเนี่ยพะยาปาตัดทองตะบี้ดอกะตาธนาปะมากุโตโลกะโลตาธนาปะมาผิดเนี่ยตะจามิปิโลตะบี้ดอกะอะยาวะกะยูซันนาเตยาเวลิ้นเนี่ยพะยาโซดอตุ้ยเนี่ยตะบี้ดิกะตะจามิเนี่ยโกซะปาราวูตะจามิกะยูซันนาเตยาดาจองพะยาตะบี้ดอกะเยตะบี้นัตติ เป็นมากระทั่วยิ่งเพี้ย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 เนี่ยเลี้ยงอย่างเดียวต้องลงอาจิโลตะบีโดปงปงเนี่ยตะบีโดดุขะตะบีโดอดีตสงมาเป็นอดีตดุขะกับลุชินจุชินโลอิญเบียกูส่งลองไปโดสู่ต้องไม่รู้บาตะจางก็เลยแม่ญผู้ญาณนิพพานมาป่าวเนาะตุดุขะกูตุบาไปเลยชีดันติญจ ก็นั่นก็นัตมีดีกาเลยตุรุดุขะตุรุบาเลยเอ๊ะตาตนาอยู่เนี่ยขณะท่าโลโลเซผิดนี่เดดุขะกูเวผิดชี้เนี่ยตบอบาล่ะชินยอชินล่ะเอ้อถ้าจังตะจาเมฆะตะบี้ดอดิชินพยากูกูโลตาตนาด้วยมากูโลกุโตลงอะเลด้วยจังตะบี้ดอเยอะยองวาดิยูสนางาจองลิ้นยะบาโลอิพะยายูสนาบะล่ะอ๋อตะบี้ดิเด เลี้ยงตองตาตัวดาบ่เนาะเออดิบิดอพะยาเดดีโลเล็งญาเหล่ซ้าบิโดหลุไลโลดิบิดอเยสันนะดิบิดอเยลูยินสันนะไม่ปี้ฮู้ล่ะพะยาซอดอตะจาเยเดก้าวดาลุดอก้าวอยู่ยาดาบ่มิตองเนสุโดปี้เดกว่าน้องหนอดีโลเล็งญาเหล่ซ้าบิโดไม่หลุเนโลดีโลเวมิงเกเดเนาะ เอราจอมโลตะจามินจีเล่เป่นับเปมาซ้นล้องโลไม่ยะโลลุเปลี่ยนลาบิ่รอล้องยะกาถ้าจองลุปี่ติไจ้เตกุโตก้องโบลุโลยะเดเดถ้าจองปุญญะตัมปาระภูมิโลขอเดนอกกาลอตุลันตุไม่ชี้เดพะยาศีเนเบมาบ่เป่นลุเปมาบ่เป่นหนอมูจะติเบมาเป่น เออลูกเปลี่ยนมาเว้ยเป็นเนี่ยนับปีดีมาเปลี่ยนมาปีดีมาตั้วปีดีมาเป็นบุเนาะเอ้อถ้าจอมมะลุวะล่ะปุญโญลูกปีดีอตุลันตุไม่ใช่เดพะยาศีโนปุญโญมุลุอาตุละภูมิโลขอดีปาภูมิปาภูมิปี้เนาะนอกตะกา 3 นัมบะกะเยตาภูมิเตยะตัสสะกะตันภูมิพ่นเนี่ยเดเยตานี่เยตานี่ရှိဘူးล่ะเยตาဘန္တလုံးရှိတော့ဟင်เยตาဟာအာလုံးတလောကလုံးတကဘာလုံးမှာเยตาဟာ 6 လုံးပဲရှိ
Mielong yitaye, na yitaye, nakhang yitaye, basa yitaye, khanago yitaye, mano yitaye, lu chao lu. Upadana dura di chao dana ma shu adabe. No, tawa bala. Ate kalebe chao miyoshi. Nyezei mada, chaze mada, naze mada, saze mada, ya na gongze mada, duidoze mada. Mada kalebe namyo. อติรีบ่เนาะเอริมัตตาโซเรอติรีโกမြုပ်ရမယ်သုတ်တန်ကလည်း၆လုံးမျက်လုံးသုတ်တန်နာသုတ်တန်နှာခေါင်းသုတ်တန်ပါးစပ်သုတ်တန်ခန္ဓာကိုယ်သုတ်တန်မနောသုတ်တန်ဟောနာကြီးနဲ့တန်နဲ့တိုင်ရင်ဘာစိမ့်ပေါ့ဟောနာမမွေးပြီးတော့နာမသေးတယ်အဲ့ဒီကြားစိမ့်မသားလေးကိုဘယ်သုတ်တန်မှာမြုပ် นาอจีโซเรตุตตัมมาမျိုးไล่เดดาวุပြောတာเนาะဒါကြောင့်မလို့ยิตากาလဲ6လုံးอติกาလဲ6မျိုးตุตตังกาလဲ6မျိုးวิปัตตนาโซราดีฐานะ6ฐานะมาชูอ่ะดาเนาะตลอดเมลุงยีကိုชูอ่ะดาမဟုတ်မျက်စိချင်းเนี่ยစိတ်နဲ့တတ်ရင်မြင်စိတ်ပေါ့အဲ့ဒီမြင်တဲ့အခိုက်တမ်းမှာမြင်စိတ်ကလေးရှိမြင်စိတ်နောက်ကညာလေးเนี่ยအကက်ခတ်ဒါကိုဖြစ်ပြည့်ရှုတယ်လို့ခေါ်သည်မြင်ไก่มาชู จ้าไก่มาแลชิวะเมนั่นไก่มาแลชิวะเมซ้าไก่มาแลชิวะเมยานากองในสิทธิ์ดิบ่ไก่มาแลชิวะเมตวยตอจันทีไก่มาแลเวชิวะเมดาวิปัตตนาชิวะเมฐานะดิ6ฐานะบ่ถ้าอย่างมะโลอุซึนโนลุปิติกุตุกองผู้မျိုးสงลุลุยะลุปุญญะตัมปาระภูมิอตุลันตุไม่ใช่เดพะยาสุโตป่วนนมุโลอาตุละภูมิโลขอติยิตาดิชิลุ ยิตาภูมิโลขอติเด้เนาะเอ้อถ้าจังมะโลณัตติกะเตยเบตั้วไคเลลุปิตั้วไคเด้เนาะเอ้อลุปิติคุณะกะกุตุกองผู้မျိုးสงลุลุยะเด้เด้ถ้าจังลุปิโกตั้วล่ะเอ้อ จีมาหละสวาดอลัลลาบะโซดาตะชาเปาะดาหมอบุตถาเตยาโกเปาะดาเด้ปาเตยาเอ้ดีนี่ตุรกองตุอายุสุนีนิสุนีมิมิโรไนนันตะลอซวนซวนตะลอเตยาเดลาปิโรนายะเดเตยาเดลาปิโรอัธุจะเนโซดายุงจีเดตะราเตยาไม่ศีโลล่ะศีโลล่ะศีโลอัตถากูเปาะดาเนาะ သောသောသူတော်ကောင်းတို့ဦးဇင်းတို့ရဲ့တဏ္ဍာမရှိနေတဲ့သရတရားဒီပုတုဇင်တို့ရဲ့တဏ္ဍာတရားပဲရှိသေးတယ်အရိယာတို့ရဲ့တဏ္ဍာတရားမျိုးတော့မဟုတ်ဘူးပေါ့ဒါကြောင့်အရိယာတို့ရဲ့တဏ္ဍာတရားမျိုးဖြစ်အောင်လည်းပဲကြိုးစားရအောင်ပါပေါ့နော်အေးအဲ့ဒါကြောင့်မလို့ကြီးမာလှစွာသောလတ်လပ္ပဆိုတာဘာလဲမေးရင်တတ္တာတရားကိုပြောတယ်တဲ့ဘာတရား เออไอ้ท่านเนี่ยปัดเสร็จไปแล้วคุณน่ะก็ญัสวะพะยาญาณนี่ศีลสาเตยาเวขอไปแล้วเตยาเวเลยไปก็ปริตตะฎีก็ถะเปลี่ยนไอ้นี่มานาตาตุก็เลยดีเตยาเวลานาไปแล้วปริตตะฎีถะเปลี่ยนตัวတော့มานาตาก็ญัสวะพะยาโกชอบเดบุญโญจีซองมุซองญัสวะพะยาคุณน่ะก็ญาณนี่ศีลสาเตยาเวมาเตยานาลาไปแล้วนาเดปริตตะแท้มาปริยาเวไปแล้วถะไปแล้วเปลี่ยนตัวเดคามา อัตถะเยยวยโอมิจิญญีเดผู้อีดิผู้อีดิแลปาเดพะยาบาดิบาดิอัตถะยวยจีณีเดผู้อีดิผู้อีดิแลปาเดพะยาเอดิผู้อีดิผู้อีดิเตยาเวปิโลทะปิโลเปลี่ยนกันนี้มาลัตตะเผ่ท่องปิโลปะสะกะแลเวอะอัตถะจีมะก้องบุมะก้องบุโลญีตวาจะบาเดพะยามะก้องบุมะก้องบุโลญีตวาจะบาเดพะยาอะศีพะยาเด เออโอธีนาธิเตเตยังบาเมก้องดาเมียสิบาเตตะเลพะยาลูกเมษวาพะยาลาช่องเออตุรกงตุอุซินโตเลเวณีก้องเยลาเมษีกาเลตึ่งงัวก้องดาวนากะเลสาโลตอกโลเลตวาโลลาโลณีโลถ่ายโลตึ่งมะยีเนอะก้องณีกุญยิงคองเดยองลิเมอะก้องณีกุญยิง เมติมญีเนวิปัตตนาญาณเนี่ยชุเนาะตบอบาล่ะเอ้เอ้อล่ะจังมะโล
นาตากามิยาสาพยาลายชาวดวพยากันนาตาเยขันดาลันเซกาโอเจนันลูโอเมนาเจนันนามเดจินันดีเมเปรอมาขานาหามะกังบูนอตุระกงดูอุจินดูอักกังขานากุยียาธาดามุบุอัลลังขานากุยียาราบยานอเมซีชีเมซีเนปัตเตเดดุกขะ ไอ้ดิเมื่อสิดูข้ากูไม่รู้จริงบุไม่พี่จริงตัวไม่รู้นั่งลงพาวทุกปีบีเมื่อรู้ไม่ใช่เมื่อรู้เนี่ยปัตตาเดดูข้าหนีตัวบีบีเนาะน่าชินน่าเนี่ยปัตตาเดดูข้าน่าชินเดี๋ยวมีอาการร้อนลามาเบ้น่าเข้าชินน่าเข้าเนี่ยปัตตาเดดูข้าพิจารณาไม่พิจารณาไม่ตัวชินไม่ห้องข้านาโกชินไม่อสุชินไม่อเทชินไม่นั่งลงชินไม่เจ้ากันชินไม่อุดิอุมาชินไม่ ดูสิแม่ข้าสิแม่ดูเรื่องสิข้าเรื่องสิดามาเวมันยินเนาะดูมันน่าจริงดูเพียวบีข้ามันน่าจริงข้าเพียวบีข้ามันยินข้ามันน่าวูดูไม่ยินยันเราหน้ามันยินเนาะพี่เนาะชิมาเวนามาเวจ้าเนาะนี่เสียท่าเวถ้าจะมาลองอันนั้นดีนะก็กายวิธาดูกันตั้งบุบบ่มาอาวาโตตาบารอกันนะปงโซดูกันตั้งกี่วันแล้ว พอตัวเราคงดูสิโนยาเดี๋ยวเขาดีขนาดอินจีดีเนาะอาศัยปีนี้เนี่ยดูเด้อเด้อพาปีนี้เนาะจีได้ยินภาวนาพิเภกเนี่ยไม่จีได้ดันนาอุปาดะกามาบวบิสยาซาดีเอร่าอาศัยดีเมื่อลมว่ากันเลยอาศัยดีนั่นเนี่ยนับว่านักข่าวบ้าบ้าบอกกูว่ามโนบอกกันเลยอาศัยดีนั่นเนี่ยอาศัยปีนี้เนี่ยดูดี พี่เราอาวาโตตาบารอกันนะเขาดีเมื่อไหร่เมื่อกี้ธรรมยงจีเดียนาเดียอดูนี่เลยยกีดีสุเวียธานาจีพิจิตรโลเขาดีขานาเอ็นจีดียอกาบางสุโกโตลองเนี่ยโกรองจีเนี่ยดูดีที่ขานาเดมาอาศัยสิ่งไอ้ส่วนเนี่ยปัตตานียอกาณลุงจีณลุงเนี่ยปัตตานียอกาอะไรตีจีเจ้าแก่เนาะปังการียาอุดยอุมะ อะไรนี่สิไอ้ที่ปัตตานียอกาลีพับไปเลยโตลองท่าราเวเนาะปงโซดูข้าว่าเกี่ยวโลดูข้าดีเวสุบงท่าราบารีเมื่อสิ่งเมื่อสิ่งเนี่ยปัตตานีดูข้าเวียบังไงดูข้ารู้จิรู้จิรู้กองดีละเมียนมาจับบิรู้จิอะน้าท้าลูกว่ากองดีละแต่ช่วยเจจีเบียวมาจ้า นายจ้าตาบ้าสุรเลตุโดดันดูว่าเด็กเขาได้เจี๊ยจ้าเองจ้าสัวเด็กเขาพี่ก็ดีน่าเด็กเขาเลยมาดีบุเนาะนักข่าวเด็กเขาน่าข่าวไปได้นักข่าวอะไรตัวสู้ภาษาตัวตัวเลยนึกว่าพี่ว่าอะไรเนี่ยอ่ะมีมีอยู่ดีเว้ยเนาะแต่พอบ้าละเด็กเขาได้สู้ท่าละไปข้างหน้ากูยิ่งก็มาคังบุไอ้ที่มาคังเนี่ยข้างหน้ากูยิ่งก็เนี่ยอ่ะคังเตียนลีดีกูมีอะไรสวยเท่านั้นยังไม่ เนาะถ้าเจ้านาตาเย่เด็กขานาลันเจงก็โอเจนะโอเวนาจินะนาเบติจินะเดมะมะกังบุตัวต่อไอ้ที่มะกังเนี่ยสุดเลยขานาอากาเรกะอันนี้ตาดามยามยาสวยบีโรทูทั่วเลยเด็กขาจารอตีลาเตียเย่ตาดาเตียเย่ปีญญาเตียเย่กุดูเตียเย่ลุเตียลีบา ไอ้ดีเตียลีบาดีอักกงเตียลีบาเรปาลีบาขานาโกกะบาลาวเวโอเนนีเนาะตีลาดีมะโอบูตาดาดีมะโอบูปีญญาดีมะโอบูกุดูดีมะโอบูเอเมกาวนีเรเตียลีบาเนาะตบบาลาเอขานาการะโอเจนะโอนาเจนะนาตีเจนะตีเวเน ฮ่อดีละเยตัดได้ปีนี้เยกูดูเยไอ้ดีเดียลีบากะอาการเดียลีบาลูมาบ้าไปเลยบ้าไอ้ดีอาการเดียลีบากะเลยฮอดีขันดาเองสุดเลยอาการจีเดกันนิดตาดากูทุกท่านนับตัวกันดูอุจินโอชาวเวทันเดบิซิอุซาเดกันยันดูดีเนสัสันนี่เลยอาการ อาการเด็กนี่ตาดาก็ทุกข์ทรมานเลยดานากุดูปอดานากาเลยนิมิวชีเดวิตูดานาเสรนาดานาดีกากาโดเสรนาดานาบ่เนาะไอ้ดีเสรนาดานาจังเวทับยาทุลูกุลูอายุสุนิสุนเดือดวิตูดานาดีพิษะ
Adhikagavale sirana. Adhi sirana dhana bhega thole. Dikhana ine ghaduga khana ai akka. Akkarega nidara thola yi dhana kuduvi. Nautaka dikhana gojidi akka. Kuze chaubya anna yoga virana dine amyedan. Tise niyada akkaji. Akkarega nidara dhoga bale kujinti la. Padila. Biro yojide dharataya. Biro bale. Biro pinya gudaya nadaya adho nira vipadana pinya di mishibula. Ero dhana dila bhavana sure kudu daya di mishibula. Ero edi daya leva di akkaun daya leva. Tani abhi khanda dihu do akarega anitara de. No? Ti khanda goji mabye sikhi lima. Akarega anitara go miyamya thok. Titaya lepadi bharoma mo'omana amyera kaunire. Biroma sirandi viraza rata duzeda dodarida mesara ubedi. Tadinsa dhamo nasara ubedi. Palaube la la papa tamu siri aya vitu dine. Palaube di saudade shvinando jire mizire yadha jire. Te yue yue temi mene babile swimi yoyi omi yue. Yesija lego I kala alhyozwa, la dita alhyozwa. Dilaube palaube lono la apopyaswa taitane. Aya widu dene momba di saudade di shwinando jiri mizi yathajiri babile. Swimi yoyi umilo. Yesija de. Gu damayu ne jibwa piyam piyam thara ve. Ayin damayu ho de la. Ho ho bu piyam silo piyam la. Dhabi me lewe re bharoma mo'omana mati re tayagado tomba shi re re no toni tu swa abhiyin bhaira ka shi ne re asa u re la mizi yadhadi zi swimi u yin yin yodalu khana lewe di dhai me u jinta na jinta di jinta no ehti me ura nara dira re khana uvya Dodo lebe edi oda nara dira da khana goji de ka moge manna ge mati ge li ma. No bhero ma ma o bhero ma ma da bhero ma mati re taya to ma gu maya ya ao shara me. Era ga tila ye tamadi ye pinya ye. Era asara bhyadi marana dhamma ma o manna mati re taya ve. No? Dini Dura Gondho Sanyata Sore Dikhanda Yasakha Bhamma Vipadana Atho Nira Di Ti Khana Goji Gara Oda Nara Dira De Khana Ji Bebya Ti Oda Nara Dira De Khana Ji Go Ajin Di Biro Bhadi Go Swatho Nira Le Ma O Manna Madire Deya Bale Tila Tamari Pinya Era Mya Mya Yao Swatho Go Nitara Dhabe No Dabha Bala ए ढाबे में ले बे ना तुरंत गांडो उसे दो मशीने दे तराते यारी अकाउंट यादे मा पादे सुबे ने पुट्टू सिंडो ये तराते याबे फिने दे रिया दो ये तराते या मुफु ना उसे दो दोबा वाला कोलिया में द मिले शिंदुवरी अलांग ले या ले को कोने ने लो कोने ये आवे ने का ढूँगा कांसाबी रो मुइफा लारो अयीब Yaswaphaya Sontha Dwabhin to Ayinbhinne Dhaka Diyao Shire Shima Mokkalaya Dhaka. Sura Shima Mokkalaya Dhaka Ne Dhamiro Shima Mokkalaya Dhaka Kabyote Shimbaya Dhabiro Adde Sisi Usa Dharateya. Kwaniya Dwema Mabye Sinao Shimbaya Amma Khanay Bambalalu. Dhaka Jika Shauro Shima Mokkalaya Dhaku Shingu. Ke Dhaka Ji Adde Ne Sisi Usa Gu Kwaniya Dwema Mabye Sinao Dupaka Dawin Yunayne. Lulu dan lulu jin dan jin ne dharate yali mabye buddha ka jipa ka tawin yubi ba saya tawin ne taka tawin Puru sindho ye dharate yangu ariya yahana phaya dhamma ama khanje bilu khaimye lu la ma khaimye lu la era yomalu Lubye go dwa, lubye ma ji ma la zwa da la zwa da dharadaya bhyo da do do khaimye do dharadaya ya ao yu ya me. Ma dharadaya. Khaimye de dharadaya zwa da do da bhandi ma bhyo. Do da bhandi bho ka le bhataya adho ma. Vipadana daya adho ma. Vipadana adho nera tila ajini majin ula.
Tamari ajini, pinya ajini. Era, mu'umana madire deyasi. Todo di deyadigo yabu bhane yin. O nadi khana ne yin ma yak. Napasa chanare bhikwa lu. Welu. Mayahu, bhalu yuma, jin yuma yare. No? Dajang bhateya, daradeya, piyang luga male, kaimyede, daradeya. Kaimyede, daradeya, zura bhadima. Toda bhadima, toda bhadiyang bhateya, atoya me. Vipa, daradeya, atoya me. Tabo bhayela. Shinyo shinla. Dajang malu, khanda akadega, nidara, miyamya, yaong, shava. Dajang bale. Akadema Nishare, no? Te uzendo kakaru zado lu suraga uzendo bhadanadi bijiga descendu uzena jerere. Eri ma bhyabana meji taimbi ma teya tafi taimbi ma osho biro min lo nere achema. Bhyabana me sura uzendo bhaya alambo, no? Taimbi osho min lo biro nere achema ta vareda nabi ma bhaya alaune dagawa. Taurena nabima nata liyao de no era uzendo bhyamara me suraga yoyo me era phaya along nata ni dagawa nata tong yao phaya along baba yin nata liyao edi nata liyao ka ni biro lupi ma jimpa de puegu la jira de parele No, Paya alone, Nada de Gale, Porto, check. No, the Tony Mibu Babuele, Laji, Jimau. No, Mammy Aldo, Jim, Jim. Ero la, Biro, Majibu, Lade, Kajaro, Goma, Le Gunaga, Kaka, Dusu, and Napani. No, Goma, La Pansine, Karando, Pimabo, no, Ala Pani, Gupan, Biro, Maduro, Lubi, Laja, Puella, Jira, Ubia. Well, I did a Kajado, Eddie Parana, the Pimana, me, Yeshuana, Dogani, Kanga, Yangani, La, Doha, Mulaita, Tomu Lu, Ha, Dilu, Anamu, Bello, Takama, Mungwibu, Papilo, Mudale, Lo, Kanga, Mojido, Nada Banea, Nada Goma, Pari, Pantale, Pandi, Pantare, Kakadu, Sore, Nabanto, Wayne. Erane Mena do Yao, Dota Kande Lurine, Alla Bayenji, Dine, Gunaga, Bayense, Apire, Borohi, Bunaji, Duga, Dakari, Eddie, Nadaleo, Nago, Lare, Labiroma, Bayenji, Gabo, Ade Nadado, Dilo, Mamu, Lubi, Matakama, Mohibu, Majambu, Mamimbu, Edo, Eddie, Nabali, Beta, Geba, Lubayenji, Down Sori. Dangzore Kajado Paya Alon Nadaga Biore Miji Ye Ajeno Gauma Pantade Nabango Pansen Taite Bogodi Nabati Todila Bogule Mapiavu Saita Kong An Nature de Bogo Mule Mapiavu Biro Dumia Usagulewe Kore Lumule Mapiavu No Limpiore Lumule Mapiavu Season Osa de go ya la de kama Bawa mami bawa mami de No bawa mami bawa mami da de Bogo mule be mapiyabu Dilu lebe bio la go bayin jine Dengdu bida de ga nao so doa Tipan pandai lula mabandai lula Dumya osa makogu tali Pali Lenya Tawabi muda maba Kwa go lay lay na mo hu No bhi udi mara lam biro Internet phun biro ay napan leko pa me Era lyogi di lupan jine lu la biyo pala budu ma bhi me no No Da jang te naba de dhoti la bogo miyo Mapshiyabu de biro sita kong a necha de lu miyo le mapshiyabu Biro dumya usa go lewe kore lu miyo Lengbyo de lu miyo le mapshiyabu No? Biro sise usade yala de kama Bawade me biro bawe me de lu miyo le Mapiyavu suro Prita de ka che toavu Ero bhaiye paroi bounaji Halo suyi achando gongpan bheva Paroi bounaji ka yeye wewe tangso re Bhaiye tangma tangso bruga tangso re Erane paya alam gongma panta de napan gongji go Eh, Parohi Seya Bounaji Ya Ganggu Pambilai Deh Suro
ปันตงกงจังดีเนี่ยลีปันตงกงจังโดอะไรบรอยบงนาจิกาเนี่ยล้อบาดเดจีเนี่ยอาเดนนาตาเดอาเดนนาตาอย่างของกูเลยปังกูเลยไปเจนโดปุยแกบาโบบรอยบงนาจิกาต้องสูเนี่ยต้องสูเนี่ยข้าจารอบาบโยเลยสูรอเดนบงนาดีเจนโดข้ามาปันทันเดนนับปังกูปันทันเดนบงกูสุราฮา เดียวตัวนี้พี่สิว่าเสียเดบุกมิวเลพี่ยามเอซีเดนชันตาเดโกยาลาโลจิบาวามมี่บาเวมมี่ได้เดบุกเลพี่ยามเอนาดีกาลูจงตัวรถดีกว่าเนี่ยช่วยจารบิสิอุซายิมันเดทาราบูเนาะเอ้อตัวก็เอ็งงานนี่เช่ แต่ยังตัวนี้พี่เลยไปสิว่าเสียไปเลยลูเลพี่ยามไม่พี่รอซีเจอโอซันดียาลาเนคามาเลยไปบอกว่ามันไม่ไหวมันไม่ได้เดบุกฮ่าอะไรส่วนเจ้าหนูเขาไปปั่นไปบ้าบ่สุดรอทุนี้ยานาตากะเขาก็ปั่นชูบลูเขาปั่นไปปูนากะเขาปั่นไปรอนักกู้เจียงวีดีปูนากะเนี่ยลบอะไรจีเรกูดีแต่ที่ยานาตาเนี่ยเขาก็ปั่นเลยลูจีเนี่ยไปกันมาสุดรอแต่ที่ยานาตากะเลยพี่เนี่ย อดีตปองนั้นอาจารย์เราเข้ามาปันทัดเดนนับปังกูปันทัดเดนบุกุดีที่สิทธิ์ยิ่งบุษย์เดบุกุพิยามีปาร์ตี้ยิ่งบุเอร้อนนี่ก็ธาราเตียลเวลเวเนปีสีเดบุกุมาพิยาบุธาราเตียลเวลเวเนปีสีเดบุกุมาพิยาบุปีรอก่อนเนี่ยอายาดาลีกูยาลาเลย เดี๋ยวเทจิบีโรมาซานเนี่ยมีอาเวซาดาเดบุกุมิวพิยามีนู้สกุดเดียวได้เจ็ดสามเนาะไปรู้ได้เลยอายาตากางเอาอย่าไรมีอาเวซาดาเดบุกุมิวพิยามีลูกเอ็งก็ต้องเจ็ดสำหรับปงนัยฮ่าฮ่าส่วนเล็กดูเขาบันไปว่าสำหรับบันเป็นกูแต่กูไม่เจอเนี่ยปงนั้นก็เลยไปรู้ว่าเดจีเนี่ย เอราสะดุดานาตาเยข้ามาปันเนปันเลยไปดูปีกบ้าสะดุดว่าสะดุดานาตากับพี่เนี่ยอดีตปองนาเดอาจารย์โนยข้ามาปันท่าเดปังกูปันท้ายเดปูกูดีเสียมาพิเศษกวยยามาพิเศษอภิมาพิโอดาเดปูกูมิวพิยามีเสียมาพิเศษกวยยามาพิเศษอภิมาพิโอดาเดปูกูมิวพิยามีอดีตพี่เราบอกเนาะ พี่รออภิโยตัชชาอัลลุอัลลุตัชชาเลยโมเพเนี่ยพี่โอเดอดายลุเดบุกุพิยามีเด็กป้าบุกุเอ้ตัวก็เอ็งงานเนี่ยเช่นเนาะเช่นมาพิเศษกว่ายามาพิเศษอภิมาพี่โอได้เด็กบุกุเย่พี่โอเดอดายลุเดบุกุเดชูจารุปัสสะกับพยาพยาเล็กกาเอ้พี่โอเดอดายชูมลุตารีมยังสิเดฮาราส่วนตัวเขาบันไปบ้าสุรอ แต่ข้าเรียนอะไรมาปูนากองปั้นบันนกองเอออะไรนาเด็กก็ตัวบิดอปวยจีปวยจีบิดอปียงตัวปียงตัวเราแต่ข้าเรียนอะไรนาตาเรียนเลยปียงตัวก็ปูนาจีของอดีตดินดินดินบิดอตะข้าเรียนตีโยยีเนี่ยสีทาตะลุอมอลีอมอลีเนี่ยลูเล่ตัวมาเดียงอะไรเด็กเช่มาเด็ดเด็ดไม่เล่นดาวน่ะทุกข้าพี่บีเนาะฮ่าไปยังจีเล่มาไกลในมีไปยังจีเล่มาไกลในสิ่งตัวจีเดบลูมาไกลในบุตรชูชูลูกมายาบุ ปั้นบันนกูน้องตีอยู่ลีกเว้นเนี่ยเด็กเว้นเนี่ยชีดานั่งดูแลมาดูบุลีเจสุดโต๊ะก็ตะการเนี่ยลูเล่เนี่ยลูเล่ลูเล่นี่รอมาไปยังอะไรไปมาดูนั่นดอมาดีมาสูรุให้ไอ้ปูนายดูไอ้พี่บุไปยังดาวไอ้พี่มาสูรุดูดันเนี่ยดูซูนี่นั่นลีเอร่านี่ดูเองเลยยากกว่าตะการเนี่ยดูเยสันนี่เดินนั่นอะไรจะมีดีเนี่ยลูเล่อร่านอ่ะพี่ยังชีดีก็อาเดี๋ยวเราจะมาพี่บุ เออคนในยังลงลงเอ็ดดี้ทุกข์อาชีพเจียงขยันเลยเด็กปัญญาลงลงเออเรามาปัญญาชีเนี่ยได้ไม่ได้ไปลงลงยังก็ไม่เลยชีมีจีดีปังกงเลี้ยงกงกงเลยบลูมาชูลมียาวดอจ่าดีโบนาจีดอตะขาเนี่ยตีรอมาเบสรอมาเอร่าปัญญาชีเนี่ยได้ไม่ได้ลงส่วนยิ่งเปลี่ยนจีบ้าเบบ้าเรนนาตาดีเปลี่ยนลาลีเมบ่อมเวพยาเรานักกาเลปวดตัวเราใจบุญยา กูคิดพงลีไปทำมาเนาะเวจีจำลูกกูปลุดปลุดดูเนี่ยปวดลูกเบี้ยเราล้ามาโมบูพาลีไปทำมาเลยพงลีไปทำดีนาตาเนี่ยกวดดีเนาะลูกเบี้ยกูจีนแล้วสร้างจีนยาเนาะ
ऐसा ने देखा रे पुएला तबे प्यांची मारो वे कांगोलो नादा ले जाऊं प्याला रा प्या प्याला रो मा ऐडी काऊ मा सोधा रे पांगो गो नादा ले जाऊंगा प्यां बीरो चुदा रो मा ऐडी पुना जी तदा या यारे रे नो ऐसा जाऊं मलो दूर गांव दो उसीं डोले ऐडी पांगो पंडाई दे बोगो पियाओ चुदा या मा बोगो चुबे चुदा माला ढगे पांगो चुवा माला แต่แกบ่าวลงบ่จู้ซาเนี่ยจู้ซาได้สรอกก็ฮู้สิมาฮู้มากวนน่ะก็บอกแกลีอเปาะตะชาแต่แท้ก็อยากจู้ซาบ่แม่หลุลงป่ะกันแน่เลยอตันเนเนดูเด้ตึมหมองดีบ่เนาะเนาะอเปญถั่วลายเองอะล่ะโหลจินเนี่ยหลูอะล่ะมาไปมั้ยปုံหน้าหลุดอมาพี่สิเนี่ยเนาะ เออฌัตโตก็บ้องเนี่ยคํามาอุเซนโตปโรหิปุญนาจีปโรหิปุญนาก็บาเลยสรอุเซนโตเทวดาเด้เนาะบาเด้เลยเอปฐมนาตากะพะยาอะลองดุติยานาตากะศีลาริพุทธะตติยานาตากะศีมาโมกขละสะดุฏนาตากะศีมหากัตตปาเทวดากะเลกุพะยาเล่แท้มาเลยเปอมาสุงาမျိုးမတောင်းဟုလားเอရဟန်းမရင် တော်တယ်မှာနေရမယ်သင်္ကန်း၃စုံနဲ့နေရမယ်တိစေဝသင်္ကန်းကိုဆောင်ရမယ်เนาะပြီးတော့မှာပါလေပန္တကိုသင်္ကန်းကိုဆောင်ရမယ်အသက်သတ်လို့စားရမယ်အဲ့လိုလိန်တောင်းတာပဲဒါဟိုမှမဟုတ်ခုလေတောင်းတာပဲเนาะအဲ့ဒါကြောင့်မလို့ခုနကနတ်တေခါလူသူတော်ကောင်းလို့ဗနဲ့ချင်းနဲ့တမုတ်တယ်လေခေါ်နေချက်တီမိဘကိုလိုကျွေးတဲ့ပုဂ္ဂိုလ်ဖျားမယ်နှိ အသက်ကြီးတဲ့ပုဂ္ဂိုလ်ကိုယုတ်သိလေးစားတဲ့ပုဂ္ဂိုလ်ဖျားမယ်နှိအသက်ကြီးတဲ့ပုဂ္ဂိုလ်ကိုယုတ်သိလေးစားတဲ့ပုဂ္ဂိုလ်ဖျားမယ်သုံးစကားပြောတဲ့ခါမှာပြည့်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 ပြောဆိုနိုင်တဲ့ပုဂ္ဂိုလ်ဖျားမယ်ငါခေါ်မတိုင်တန်တဲ့ပုဂ္ဂိုလ်ဖျားမယ်ချောက်ဟွန်တော်မူကင်းတဲ့ပုဂ္ဂိုလ်ဖျားမယ်ခုနှစ်ဒေါသကိုထိန်းချုပ်နိုင်စွမ်းရှိတဲ့ပုဂ
อากาศสุริยะขันธ์เด็กก็บายาอุลุอันนี้ตาดามยามยาอย่าเอาโลยาเมย์เนาะเอร้องขันธ์ก็มะกังบุมะกังเนี่ยขันธ์อากังเดียบันนบาลีบาตีลาเยตัตตาเยปิญญาเยกุโดเยโอดานาราตีนาเนี่ยขันธ์กุจิกาโมมันนามติเรตยาบันนบาเอร้าบาลีเลตีลาเยตมาดีเยปิญญาเยบันนบา ถ้าจะมาลูอดันนาดาดีระเดขานาโกจิกาโมกิมันตากิมัติกิเลมาโอลูอันนาลูอันเดลูเดดีระธรรมารีปิญญาติขันตุมะเมกิชิบาจินเดียกุยาเอาโจซาบวามยาอาทุนัยจาวาสีลูไตตุยนายเลสิตาดูตุงจิงโกตัวจาวุซู อารมณ์ตัวเดียร์เชื่อเกณฑ์ตัวเราเดียร์มีอากุศลเดียร์เจ้าเนี่ยมามาเช่นจังตาตาพี่โอดันนาระเดนนาระขันนากูยินบีโรโมมานามเดเรตยากุยาเอาชูซาปวามยาอาทุนันเดตุรกามยาพิจาวาสี